โอ้ย มันมาสีนี่ มันสีต้นนี่ มันสีจนบาดเบิด จนลอกเบิดนี่ ฮะ นี่ก็อาหารมื้อสุดท้าย จอนฟอน พังพอนทุกคนเลย ทีมงานเพิ่นยิงนะ หอมเลยทุกคนเลย จอนฟอนนี่ พังพอน มา มาทุกคนมา กินข้าวนำกันมา โอ้ กินหยังก็แซ่บว่ะ ยังมันหิว ขึ้นต้นไม้อะจนสิเป็นลม ไปนอนอยู่ง่าไม้อะ บริการ โอ้ ทีมงานเนาะ บริการ นี่แหละ อยู่รอดนำผู้นี่แหละนี่ ขอบใจหลายนี่ ผู้จัดให้ โอ้ ในพันนุ พันหุมๆ มองได้หุม ๆ เทิงไก่ป่า เทิงกระต่าย แล้วก็นกอิหยังหลายอย่างนะ เพิ่นได้มานะ ผักดามกับเพิ่น ทีมงานเพิ่นนี่ สามคนไปนำกันตลอด ถือว่าผ่านเนาะ อ่ะ สบายดีตอนบ่ายๆ ทุกคน โอ้ ฮ้อนทุกคนเอ้ย บ่ฮู้ว่าสินอน นอนบ่หลับทุกคน ฮ้อนแฮง สิไปอาบน้ำก็ โอ้ แดด น้ำฮ้อนขนาด อาบบ่ได้ น้ำก็ได้ นี่ นอนแถวนี้ก็ ผูกเปลนอนแถวนี้ก็บ่ได้อีก ฮ้อน มันอาย มันฮ้อนขึ้นมาแต่หินนี่นะ โอ้ บ่ฮู้สิไปผูกเปลพุ้นแหละ บ่อนบ่ฮู้สิไปนั่งนะ ไปผูกนอนอยู่พุ้นก่อน เพราะว่าอยู่นี่บ่ได้ นอนบ่หลับ ไปนอนอยู่พุ้นเลยจนมันค่ำนะ และทีมงานเฮาก็ไปเบิดแล้ว นายพรานหนูผูกก็มากินข้าวนะ มากินข้าวสามคนเพิ่นนะ เพิ่นก็ไปอีกแล้ว กินข้าวแล้วก็ไปอีก ฮะ บ่าวภูก็สิไปคือกัน เนี่ย ที่พักเฮาก็บ่มีคนอยู่นะ แต่ว่าก็บ่มีหยังสำคัญดอก ไป ไปแล้วทุกคน ให้ผูกเปลไปเลย ฮอดมื้อแลงพุ้นแหละ เพราะว่ามื้อแลงนี่อาจสิเดือนแจ้งนะ เดือนแจ้งก็เฮาก็นอนอยู่พุ้นเลย ผูกอยู่พุ้นเลย ไป โอ้ ฮ้อนแฮง โอ้ แดดฮ้อนเลย ฝนก็บ่ตกนี่ ลมมาเป็นบาด ลมก็ได้ โอ้ โอ้ ฝนก็บ่ห่ำลงมาเนี่ยเนาะ นี่ หมูนะ โอ้ย ทุกคนเอ้ย มันเบียนไปเบียนมาใกล้ๆ หมูนี่ หากระดุดนี่ โอ้ย ใหม่ๆ เลยนี่ เขาว่าเช้านี่บ่แม่นนะ ประมาณสวยๆ นี่แหละ โอ้ มันมาฮ้องเลยนี่ มันเบียนไปเบียนมานี่ เพราะว่าคันว่าสวยนี่แดดถืกนี่มันต้องแห้งแล้วปานนี้ อันนี้ยังบ่แห้งนี่นะ เบิ่งก่อน เบิ่งสถานที่ก่อน โอ้ มีหมากไม้ด้วยนี่ ว้าย คือสินั่งถืกบ่อนแท้ล่ะ กระฮอกหรือไปเห็นแมลงนี่ฮะ มีแนวกินอยู่นะ จะสิแม่นหยัง เบิ่งก่อน มีแนวกินอยู่นะ สิบางบ่ โอ้ย บ่พูดดังผิดพุ้น หินตัวนั้นพุ้น มีคนละบ่อน โอ้ มาอีหยังเลย เออ นี่ อ่ะ ผูกไว้เลย เปลยังไงทุกคนเลย ใช้กลางคืนเลย ยามมื้อเช้านะ กลางเว็นนี่ ยาก บ่สู้เห็นดอก มันสิมา เอา อ่ะ ขึ้นนอนก่อน ค่ำพุ้นแหละ ตอนนี้ก็ค่ำทุกคนเลย โอ้ เจออิหยังกินเนี่ยหล่นลงตลอด หาตัวบ่เห็น กูได้ยินเสียงหยังแล่นไปเอง จังพ่อหมากไม้หล่นทุกคน บ่างเขากินนี่ดิ โอ้ บ่างตัวใหญ่ บ่างสองตัวมา เข้ามา หมากอีหยังมันจะว่าหล่นอยู่นะ โอ้ บ่คืนนี้บ่คู่หลับปะทุกคนเลย ถามว่ามีเสียงเขาบ่ มีนะ เมื่อคืนนี้มันเสียงมันอยู่ไกลนะพวก เสียงมันอยู่ผักตัวนั้นนี่นะ มันมีหมากอีหยังจักอย่างแหละ หมากลำไยป่าบ่ ตอนนั้น เสียงขวาบ ขวาบ ขวาบ มันหนักดนนะ มันขวาบแล้วก็ค่อยขวาบแคบ ขวาบแคบ ขวาบแคบ มันเกือบชั่วโมงหนึ่งเนาะ พวกก็คิดว่า อ๋อ มันคือสิมีหยังดอกวะ คือสิเสียงอย่างอื่นไต่วะ พวกก็จับตุกน้ำขึ้นมากินนะ ใครกินแล้ว กินมันก็ดังนะ กินน้ำเนาะ ดังเอือก เอือก มันก็แล่นบุบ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  กลับคืน ตัวใหญ่นะ หมายถึงว่าเสียงสัตว์ สัตว์ตัวใหญ่ เขาว่าหมูก็ประมาณ 30-40 โลนี่แหละ ประมาณนี้แหละ และก็คือบุบบุบบุบ แต่ว่าบ่ไปไกลนะ มันตื่นคำหนึ่งแล้วมันก็ได้ยินเสียงขวาบขวาบมาอีกคือเก่า พวกก็ดัก แต่ว่ามีนะแนวเขานะ เมื่อคืนนี้สิมีสัตว์ใหญ่เติบนะ แต่ว่าอาจสิเป็นแบบเม่นฮ้อนบ่ อิหยังจักอย่างนะ พวกก็ดัก ดักไปดักมาแบบ จักไปนอนหลับตอนใด ตอนแรกว่าสิประมาณให้เดือนตกว่ะ เดือนตกแล้วสินั่งดักคักๆว่ะ เดือนกำลังสิตกนะ มันก็เริ่มมีสัตว์เข้ามา พัดไปหลับ โอ้โห เมื่อตื่นมาตี 3 อ้าว ตื่นมาตี 3 เงียบไปเลยบัดนี้ ไปหลับก่อนนะ หลับแบบ มันบ่ได้นอนกลางเว็นนะ มันฮ้อนนะ พวกกูบ่ได้นอน หลับปะหมดเลย กำลังมีสัตว์เข้ามา เดือนกำลังสิตกนะ ทุกคนเลย มาอันบ่อนเฮาบ่ลึงบ่เคยนะ บ่จักแนวสิหา บ่จักแนวสิถ่ายทุกคน จับหน้าจับหลังใส่กัน มันบ่คือบ่อนเฮาเคยไปแถวกุดเลาะแถวนั้นนะ รอบหน้าสิไปแถวนั้นว่าบ่มาแถวนี้ เฮาต้องแบบมาหาที่หาทางให้มันจื้อ มันแบบว่าเฮาไปก็สบายใจนะ อันนี้เราเทิงย้านหลง เทิงอยากหากิน ไปไกลผัดบ่มีแนวนะ ไปไกลบ่มีสัตว์ ต้องไปไกล ไปไกลผัด หมู่เขาก็ บางทีเขาก็ไปแบบ ทีมงานเขาก็ไปดนนะ ไปแบบสอดแจ้ง สอดแจ้ง บ่ฮู้ก็ไปนำบ่ได้นะ มีแต่รอบหน้าสิไปกุดเลาะคือเก่าพู้นแหละ บ่อนเฮาพอหมูดุๆนะ บ่อนเฮาได้หมูนะ เพราะว่าแถวนี้นี่ โอ้ มันถามว่ามีหมูมันก็สิมีดอก แต่ว่าไปบ่เป็นทุกคน คือเฮ็ดนั่นแหละ ไปก็หลงทาง พอดีแบบเฮ็ดหยังก็บ่ได้ เฮ็ดหยังก็บ่เป็น ออกแล้วเช้าก็เห็นเสียงหมานายพรานใหญ่เห่าทางลุ่ม คันสิไปลัดเพิ่นทันนะ คันลัดเพิ่นทันสิไปนำเพิ่น ถ้าลัดบ่ทันเฮาก็เลาะแถวนี้เลย ไป โอ้ นายพรานหนูผูกเฮ็ดหยังเด้ บลุมบุบบ่มเนาะ ไล่ตีหยาบ โอ้ย เสียชื่อสม เสียชื่อนายพรานหนูผูกเบิดเดี๋ยวนี้ นายพรานหนูผูกต้องล่าหมูตัว ว่ามาไล่หยาบ ตีเอาหยาบตัว โอ้ เสียงลุ่มดังอยู่ลุ่มเลย ยังเด้วะ เขาหมูก็บ่แม่นนี่ มาได้ฮะก็มาแต่ทับบ่ สิไปใช้บัดนี่ ทุกคนเลย ทีมงานก็บ่จักทางไปนะ งงๆแงดๆแล้วบัดนี้ พรานหนูผูกก็ โอ้ แซ่มแท้ๆ เพราะว่ามาไล่ตีหยาบทุกคน โอ้ พรานใหญ่ก็ไปเลย พรานทูนกับนะก็ไปเลย คู่หูเพิ่นนะ พรานจอยก็ออกคือกัน ออกแต่ว่าจักไปทางใดนะ ส่วนนายพรานหนูผูกเพิ่นก็จักสิไปทางใดคือกัน เลาะไปเลาะมาในแถวเก่าเนี่ย โอ้ เมื่อคืนเพิ่นไปได้กระต่ายตัวหนึ่งนะ พรานหนูผูกก็ได้ เฮาก็จักสิไปไสบาดนี่ ว่าสิเลาะกลับ ทีมงานก็ไปเบิดแล้ว สิไปต่อคือกันแล้วบาดนี้ก็ได้ สิไปนำแหละ ไป ลัดๆ นำกัน จะประมาณก็บ่จัก ก่อนเมือ หาอะไรตีหยาบ อย่าบ่ทนเด้อเฮ้ย บุบบุบบุบ มึงห้อยก็คุบหมู คุบหมู เอ้า ฮะ ตอนแรกบ่ฮู้ว่าสิเลาะกลับนะทุกคน มาพ้อนายพรานนกฮูกพอดีนะ ก็เลยขอติดเพิ่นไปนำ เพิ่นเข้าดงใหญ่เลยทุกคน พ้อนายพรานใหญ่เข้าไป เพื่อไปพ้อนายพรานใหญ่นะ ก็สิไปนำนายพรานใหญ่เลย นายพรานนกฮูกเพิ่นฮู้เบิดนะแถวนี้ ได้บัดนี้บ่ชวนแยกอีกแล้วบัดนี้ มันสิถิ่มกันได้ เออ บ่ถิ่มดอก ยังบ่จักคือให้เข้าไปนี่ด้วยเจ้าว่าซั่น เพิ่นสิย่างพุ้นวะ เอ้า อย่าย่างออกไกลได้เอิ้นได้ โอ้ย จะมาชวนแยกบัดนี้ เอ้า แยกก็แยก ลัดกันครับ ปะปูเราบ่เคยเข้าจักเทื่อนะ เบิ่ง อย่าห่างหลายได้เอิ้นได้ ลงหมู่เมือปะได้นี่ เมือซ้ำ ทุกคนเคยฮู้บ่ เคยเห็นบ่ หมากหยังวะ บ่มีแนวกินนะ มันหมากเดียวโลดนี่ ไป โอ้ ในปลาทูน หึ เฮ็ดหยัง ถิ่มระเบิดบ่ นั่งดักบ่กินนี่นะ บ่ มาแต่ไส มาเทิงพุ้น ปลามากินนี่นี่ โอ้ พ่อพวกเจ้าบ่เลาะแถวห้อง หากะมากินนี่ ไปใช้ปะเนี่ย ไปสิเลาะมึง หวังสิไวแท้ ฮะ สิเลาะเมือเลย ไปผู้กะคน ก็กลับคืนแล้วหวัง เดี๋ยวกลับคืนคนที่พูดเลย บ่ไป เลาะกลับแล้ว พูดหมูไปพูดเลย ขานะ กำลังจอบนะฮะ กำลังนำหอย หมูเห็ดแป้งหนา โอ้ย เออ เดี๋ยวพันใหญ่บ่จัก จัก เดี๋ยวพันใหญ่เอาออกมาไปทางเทิงแล้ว ละอึ กำลังจอบเขาในดอน นำหอย หมูแม่ลูกอ่อน แป้งใส่ โอ้ย จะได้ถือปืนก็ได้ กลับซะ พอมีคนทางหน้าเลย นี่ก็ ว่ามาพ้อห้วยบ้านนี่ ลุยน้ำเลยเนาะ โอ้ นายพรานใหญ่เนี่ยบ่เห็น อาศัยว่าสิมาตามหานายพรานใหญ่เด้นี่ อาศัยน้องหมาไล่พอได้ลัด เอาย่างให้สินะ โอ้ย 5 เปอร์เซ็นต์ยังบ่มีสิได้พ้อ พ้อก็บ่ได้ยิง พ้อก็ปบ ย่างขวาบขวาบ คือเฮาดัก ย่างไปแล้วเฮาดัก เมื่อยทุกคนเลย สวยเลย โอ้ ไปนำหานายพรานใหญ่นะ บ่พ้อซ้ำ อาศัยไปลัดนำเพิ่น เอาหมาไปลัด แต่ว่าบ่พ้อนะ บ่พ้อก็สิเดินทางกลับพุ้นแหละ ที่พักพุ้นแหละ บ่ลัดบ่หยังดอก บ่เลาะดอก เพราะว่ามันสวยแหละ ย่างก็สิมันบ่พ้อดอก สาวผู้คิดว่า โอ้ ยากนะสิพ้อ คันเฮาย่างนะ เพราะเฮาย่างไว เฮาย่างแล้วเฮาดัก เฮานิ่ง โดนๆ แล้วเฮาย่างต่ออีกค่อย สิมีสิทธิ์อยู่ แต่ว่าเฮาย่างขวบๆ ไปอยู่ ย่างพอสิเมื่อย ย่างไปแล้วดัก ย่างไปแล้วดัก ดักบ่อนที่แบบว่ามันเป็นคือๆ เนี่ย เฮาก็หยุดก่อนเด้อ มีน้ำบ่สิแบบ เฮาก็ดักเบิ่งยามมื้อเช้า แต่ว่าสวยที่นี่ มีแต่ว่าไปนอนเนาะ ตอนที่เที่ยงลุยใหม่นะ ปะ โอ้โห นกฮูกโตนน้ำละบาดนี่ เอ้า โอ้ย มันมาซีนี่ โอ้ นี่ มันซีต้นนี่ มันซีจนบาดเบิด จนลอกเบิดนี่ มาซีตลอดเบิ่งนี่ ทำเคยซีนี่ โอ้ จักตัวใหญ่ตัวน้อย นี่ โอ้ ขนยังติดอยู่นี่ โอ้ นี่ มันต้องมาถูอีกคือเก่านี่ โอ้ มันถูจนอันเนาะ จนแตกที่เบิด เปลือกจนออก อ่ะ ตอนนี้บ่าวภูกลับไปเบิ่งทางเมือก่อนทุกคน บ่าวภูสิไปนั่งหั่น บ่อนมันสีนะ ย่านไปแมบประมาณเที่ยงๆ แล้วมันสิมาสีแล้วไปนอนสินะ ฮะ มาฮอดเลยทุกคนนะ นี่ มันสีนะทุกคน โอ้ มันมาสีตลอดนะ เปลือกมันจนออกเบิดนะ นี่ มันสีเบิดเลย นี่ มันสีเบิดเลยนะ โอ้ หอย จักสิแม่นต้นอิหยังมาสีนะทุกคน น้อยๆ มันเลือกสีนะ คิดว่า มันคือสิบ่สีแบบมั่วไปนะ จักต้นอิหยัง มาสีนี่ ฮะ ทุกคนลุ้นนำกันทุกคน เดี๋ยวผู้สิหาบ่อนนั่งก่อน เอาโหกนะ นั่งอยู่เทิง เบิ่งก่อน ฮะ ตอนนี้บ่าวภูขึ้นมาฮอดแล้วทุกคน โอ้ เพื่อสิขึ้นมาได้ เพื่อสิผูกเป้ได้ ฮ้อนขนาด เมื่อย คนยังหิวข้าวอยู่ อ่ะ นี่ทุกคน สูงเติบนะ นี่ บ่าวภูผูกเป้ก็เกี่ยวเอาสิ เพราะมันเจาะนะ นี่ เจาะ นี่ ผูกเอาซะแล้ว ตอนนี้ก็สิเที่ยงแล้วทุกคน ใส่หมอยนะ เห็นแต่นายพรานมา จะไปมานะ ทีมงานเขาเองนี่แหละ โอ้ สิเที่ยงแล้ว หิวข้าวก็หิวนี่ ใส่หมอย สิแม่นทีมงานเขาเองนะมานะ มานำพ่อภูหรือว่าเพื่อนสิกลับบ้านนั่นแหละ สิได้ลงแล้วทุกคนนะ ทีมงานก็มา ไม่ใช่เพิ่นสิไปหูนะ ยันหูแถวนี้แหละ โอ้ สิลงยังไดบาด ตอนขึ้นมาขึ้นได้เดิ มันปวดนะ เฮ็ดแนวที่เขาบ่เฮ็ดทุกคนเอ้ย เฮ็ดมั่วไปลองไปทุกวิธีทางนะ มันจะได้ใช้มันบ่ได้เด้อ อ้าว ก็คิดว่ามันสิมานะทุกคน อีกอย่างก็เขาก็ดักแบบว่าบ่คิดว่ามันสิมาสีดอก เดี๋ยวมันย่างผ่านสินะ เขาก็ดักเบิ่งซื่อๆ เพื่อมันฟลุกนะ แต่ไก่ป่าหรืออีหยังย่างไก่มาบ่ได้ยิง แต่ว่าก็นั่งได้ประมาณ 3 ชั่วโมงทุกคนนะ นั่งแต่ 8 โมงจนฮอด 8 9 ประมาณ 11 โมงตอนนี้ อ่ะ ลงก่อนทุกคนเลย อ่ะ ตอนนี้ทีมงานก็ไปนะทุกคน โอ้โห ฟลุกนี่ ถึง บ่ได้ไปนำทีมงานซ้ำ นั่งประมาณ 3 ชั่วโมงทุกคน แต่ 8 โมง 8 9 10 11 3 ชั่วโมงนะ นั่งบ่ไหว หิวข้าวทุกคน หิวข้าวหิวน้ำ เฮาต้องกินข้าวกินน้ำอิ่ม ถือน้ำขึ้นไปนำแหละ ไปนั่งสินะ ทนได้ ลองผิดลองถูกไปทุกคนนะ ที่จริงก็ ถามว่ามันก็มีความหมายบ่ จัก บ่ฮู้ก็บ่ฮู้นะ บ่ฮู้ก็ลองไปโลด บ่ฮู้ว่ามันสิมาบ่มานะ คิดว่าแล้วคิดเอาใจตัวเองแล้วก็ว่ามันสิมาแล้วก็นั่งโลดอะ ลองผิดลองถูกไปแหละทุกคน มันบ่จักแนวเด้ ไปเลาะก็เมื่อยเลย เฮ็ดได้ก็เมื่อยเลย แต่ว่ามันก็มาอยู่นะ ห็นฮอยใหม่ก็มาอยู่ กลับที่พักก่อน ไปหากินข้าว อาจสินั่งถ่าทีมงานแล้วก็พากันเมือเลยนะ เพิ่นมาก็ประมาณ 4 โมงแลงแล้วนะ พอดีค่ำๆ ก็เมือ คิดว่า เอ้า กลับก่อนทุกคน กลับที่พักก่อน บ่อยากแนว ไปทั่วที่ทั่วแดนแหละทุกคน มาทางนี้บ่อนเฮาบ่ฮู้นะ ถ้ามาจักเทื่อสองเทื่อนี่ก็สิฮู้อยู่ดอก เฮามาเทื่อแรกแล้วก็บ่จักทางไปก็เฮ็ดจั่งซี้แล้วนี่ จักอีหยังอีหยา เห็นหยังก็นั่งดัก เห็นต้นไม้หมู่สีก็นั่งดักนะ ไปเลาะก็เลาะบ่เป็นเด้ อย่าหลง ฮะ ตอนนี้ก็มาฮอดที่พักทุกคนเลย โอ้ ทีมงานไปเบิดเลยนะ โอ้ เพิ่นมานกตัวนี้ นกยังไง โอ้ นกยังวะ ฮะ ทุกคนเลย โอ้ เมื่อยขนาด ฮะ ทุกคน คลิปนี้ก็บ่มีหยังหลายทุกคน บ่จักแน่ทุกคน มาแถวนี้ ไปใสก็บ่เป็นนะ ถ่ายคลิปก็บ่เป็นทุกคนเลย สิให้เบิ่งจั่งใด บ่จักแนวนะ บ่คือเฮาอยู่กุเลาะ อ่ะ เฮ็ดไปทั่วทีปทั่วแดน บ่พูดก็ได้ พ้อหยังก็ดัก พ้อหยังก็พก พ้ออันต้นไม้หมู่สีก็พก โอ้ บ่จักแนว สิไปทางใด มาเที่ยวนี่ โอ้ บ่พูดจนขี้คร้านนะ ขี้คร้านแฮงอีหลี เพราะว่าเฮาไปแต่บ่อนเก่า เพราะว่าเฮาบ่จักป่านะ อ่ะ ทุกคนเอ้ย จั่งใดก็ผิดพลาดประการใดขอโทษขออภัยหลายทุกคน บ่หมานก็ติดตามกัน เผื่อมันหมานจักมื้อนะ เมื่อยแฮงตอนนี้ บ่ได้กินข้าวเช้าจนเที่ยงเลยเด้ 12 โมง ว่าสินั่งอยู่หั่นดนๆ ก็บ่ไหวนะ ย้านลงบ่ได้ เพราะว่าเมื่อยเข่า เมื่อยเข่านะ เอ้า ขอบใจทุกคนที่ติดตามรับชมนะ ตอนแลงๆ พ้อกันทุกคน จักหน่อยแล้ว บ่าวภูกินข้าวอาบน้ำแล้วก็สิไปนะ เพราะว่าขึ้นไปนั่งกินนี่ก็นอนหลับหลายตื่นเติบ ฮะ ตอนแลงพ้อกันทุกคน จักหน่อยนี่แหละ บ่าวภูกินข้าวอาบน้ำแล้วก็สิออกไปลัดนายพรานนะ นายพรานใหญ่เพิ่นอยู่แถวนี้แหละ คิดว่า อ่ะ ปั่นบิ๊กแข่ง โอ้ เนาะ เออ ของกินมาเที่ยวนี้ พอแต่อิ่มท้อง พอแต่อิ่มท้อง บ่ได้กลับเฮือนกลับซานมื้อนี้ มาเที่ยวนี้ จักสิกลับบ่ได้ ไปบ่ได้ก็คา ไปบ่ได้ก็คา มันบ่คือรอบก่อน มีมาเลาะทางมื้อนี้ฮะ มารอบนี้มาเลาะทางซื่อ ปากตัวเองยังสิบ่ได้กรุบเลย รอบนี้ คันพานุพุกบ่หมานนี่ก็ป้าพากันหิว อาศัยนำเพิ่นฮู้จักทางแล้วเพิ่นเลยหมานแหน่ โอ้ มีผู้สาวมานำเนาะ โอ้ คือว่ามาแต่มีแต่ผู้ชาย ว่ามีผู้สาวสุดท้าย มาแต่ฝั่งไทยเด้ มาแต่ฝั่งไทยผู้บ่นี่ โอ้ โอ้ ทีมงานเฮาก็ได้ พากันหิวข้าว เตรียมเครื่องสิกลับแล้วทุกคนเด้อ ทหารเฮานี่ก็ โอ้ บ่ได้ออกล่าออกงานนะ บ่มีผลงานหยัง บ่มีผลงานแล้ว เพราะไปไสบ่ได้เด้ เจ้าของบ่พาไปก็แล้วแหละ พาเลาะครับผม เจ้าของก็บ่จักป่า อย่าเว้าเด้ ขาลงลึกอะ คือกะเงาแล้วอะแล้ว ว่า ปืนอยู่ไสวะแล้ว ฮะ หากระโดดยัด กินข้าวแล้วก็สิกลับนะคน แม่นบ่พ่อ ฮะ นี่ก็อาหารมื้อสุดท้าย จอนฟอน พังพรทุกคนเลย ทีมงานเพิ่นยิงนะ ไปกับนายพรานใหญ่เพิ่น พรานใหญ่ยิงลัด เนาะ โอ้ เขียงก็บ่มีนะ มีแต่ฝักลงนี่โลดแหละ อย่ามัน มันสะอาดอยู่ พื้น โอ้ กินนะ ถึงมื้อนะ โอ้ อยู่ไปก็บ่หมานทุกคน โอ้โห บ่จักแนวไปก็ได้ โอ้ย จะเป็นจั่งใด มารอบหน้าใครแหน่ ไปเลาะเลยมื้อนี้ คือเนี่ย พอสิได้ไป ไอ้เลาะแต่ในถ้ำเลย อู้ ไปก็ลงซ้ำ โอ้ โป่งไก่แท้ปะ เอ้า ไอ้น้องหมากินซะ โป่งไก่ก็ได้ นะ นี่ โอ้ แซ่บขนาด ซิมกินนี่ พังพร จอนฟอน มาเด้อ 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 ค่ำเลย ค่ำเลย โอ้ ให้คุณเอาไปจ้ะ มันว่างไป ให้ ใส่อีกว่ะ แห้งคักมุก โอ้ โอ้ ขนาดกินปิ้งนกเนาะ นกอิหยังนะ นกที่ว่าค้างกินนี่ ผู้ว่ากินนี่บ่ ว่า บ่จักยังนกอิหยัง หอมเลยทุกคนเลย จนฟอนนี่ บังพร มา มาทุกคนมา กินพร้อมกันมา โอ้ กินยังกะแซ่บว่ะ ยังมันหิว ขึ้นต้นไม้อะจนสิเป็นลม ไปนอนอยู่ง่าไม้อะ บริการ โอ้ ทีมงานเนาะ บริการ นี่แหละ อยู่รอดนำผู้นี่แหละนี่ ขอบใจหลายนี่ ผู้จัดให้ โอ้ ในพันนุ พันหก มองได้หก เทิงไก่ป่า เทิงกระต่าย แล้วก็นกอิหยังหลายอย่างนะ เพิ่นได้มา ผักดามกับเพิ่น ทีมงานเพิ่นนี่ สามคนไปนำกันตลอด ถือว่าผ่านเนาะ อันนี้ก็ได้อันนี้แล้วนี่ ไปกับนายพรานใหญ่ ได้พังพรแล้วนี่ จนฟอนแล้วนี่ เห็นบ่ เจ้าบ่ยิงนะ แม่นครับ โอ้ กระดาษเนาะ บ่ได้ประมาทปืนเราอ่ะ ยิงโลดว่ายิงข่อยว่าซั่น นี่เราเฮ็ดให้โลดนี่ โอ้ นี่พันทูลมันก็ ข้าวค่ำ หมานยังในพันทูล หมานยังเลย หมานยังเนาะ โอ้ หมาน ปานเจ้าบ่ ปานข่อย ปานข่อย โอ้ เนาะ ข่อยบ่หมานยังข่อย ทีมงานนั่นแหละ บ่พูดเลยแล้วทุกคน รอบนี้แล้วเลย มีแต่ว่าเป็นภาระทีมงานนั่นแหละ ข่อยคือกันแหละครับเจ้า เอามันคนมา อย่ามันคือกันติ พอได้เลาะแต่ในทาง ผู้จักป่าแล้วได้เปรียบแน่ จัก ข่อยยังบอกข่อยบ่ฮู้จัก มันก็บ่ ผู้จักป่าว่าพาเลาะแต่ทาง อุ้ย อยู่พี้เด้อพรานใหญ่ มื้อทางขึ้นอยู่นี่ก็บอกว่า เอ้า พุ่นเลาะอยู่พุ่นอีกครับ โอ้ พอแม่นทางนี้นะ ไปบ่ได้ก็แต่ย่านแต่หลงห้วย มันสิได้หยัง ระแวงแต่นำทางกับผู้หนึ่ง ครับ เดี๋ยวเอาเขา พอมีแฮง โอ้ ยาง คัก คักอีหลีนี่ฮะ สิได้เขาเบิดเนาะ ว่าสิอยู่ต่อจักคืนหนึ่งฝนตกน่ะ เขาเบิดล่ะ แล้วไปหากินนำพระธุดงค์เท่านั้นแหละ นั่งกรอบเลย นั่งกรอบคักกันเนี่ย กินหน่อย กินแต่ข้าว คือกัน ไปโลดไปโลดมากินข้าว พระธุดงค์เขาบ่เรือบ่เนาะ ใกล้บ่ แล้วใกล้เติบ มีพระธุดงค์นะ เพิ่นอยู่ทัน มีถ้ำบ่ มีกลางงานเลยนะ โอ้ อยู่กลางด่านเลย กลางร่มเลย มันพวกมาเองนะ โอ้ เขาเบิดเนาะ ย่างฮอดอยู่บ่เด้เนี่ย เขาเบิดนี่ พาหนูพุกไปแห้งย่างดุ สดแจ้ง สดแจ้ง เอ้า พวกเขาหมักแต่ผักน้ำอยู่แล้ว ครับ น้ำผักน้ำอยู่แล้ว เอ้า กินซี้นเข้าไป รอบหน้าผมจะเอาปลากังให้ผมมา ถือว่าเขาเฮาถือมานี่ เทื่อหน้าถือหลายกว่าเก่าบัดนี้ มันบอกกินดุบ่ อย่าไปหลอกไปบอกมา มากินนี่เนาะ หรือว่าไง ต้องเอาหน่อยเนาะ อันเดียวแล้วกินดุ อันน้อย เออ นายกินดุ แต่เก่าก็กินดุคือกัน ก็บ่เห็นอัน เฮ็ดขนาดเด้ อันนั้นพันเดียวพูดละปูน น้องขอยยำมือเป็นนี่ เพราะว่าแล้ว โอ้ หุบไทยขนาด มันบ่ทอด ตลาดเอาอะไรคือบ่ มันบ่ทอด นั่งกินพรมันบ่หนา มันก็เลยบ่ทอด มันจนพุไปแล้วหัว มันถืกขี้หินมันโป่งขึ้น บ่ คันมีขี้หินบ่ถืกซ้ำ บ่ คิดว่าจะยิงกระดาษ แล้วมันหมุนบ่ หมุนแล้วปลายถึงจ้ำสิ เป็นถอดปลายปืนออก โอ้ เพิ่นสิจับเอาแหละ จับมันยังบ่สอน อยู่บ่ถึง นี่ต่อกับปืนแน่ ถ้าก็ยำลูกปืนถืกบาดเลย ก็ละว่าลูกปืนอยู่ในท้อง ยิงหัว มีแต่ลูก M79 ยิงหัว โอ้ ลูกปืน ของกินแซ่บเขาเบิด ยิงด่านหัว นี่แหละเขาว่า ของกินแซ่บเขาเบิด เขามันน้อย โอ้ ทีมงานยาไปเลย เนื้อปลาผู้ผู้เดียว ของกินแซ่บเขาเบิดทุกคนเลย อ่ะ มารอบนี้กะ โอ้ คือเห็นแหละทุกคนเลย ไปก็บ่เป็น หลงทางไปก็ได้ มันบ่ง่ายนะ หากินก็ได้ ถ้ามันง่ายนายพรานเพิ่นก็หมานเลยนะ เพิ่นมาเพิ่นก็บ่ได้หมาน เทื่อหมานเทื่อบ่ เออ เทื่อหมานเทื่อบ่หมาน สิหมานทุกเทื่อมันก็โห ดับเบิดแล้ว ในใจก็อยากหมานกู้เทื่อแหละ แต่ว่า โอ้ บ่ง่ายนะ ว่าง่ายซะ อยากหมานกู้เทื่อ ผู้เขาฮู้จักป่า นายพรานเพิ่นชินทางชินป่ายังเว้นว่าหมาน อยู่แถวนี้ก็ได้ เอาใช้ยิงแต่หยก ยิงแต่นกเลย ปัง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  ฮะ ฮะ ทุกคนเอ้ย กินข้าวกินน้ำแล้วก็สิเดินทางกลับนะบัดนี้ หาเลาะยิงนกเมือนำทางทุกคน มันบ่หวานเลยเด้แถวนี้ พุ้นละ เพื่อย่างฮอดนี่ ไปทุกคน กลับบ้านนี่ โอ้ ก็เห็นแหละทุกคน มารอบนี้ หลงป่าหลงดงทุกคน หลงทาง โอ้ ใครจะไปพ้อนายพรานทูนนะ ก็เลยบ่ได้ไปไกลปานใด คิดว่าเจ้าของบ่หลงนะ ก็เลยย่างอย่างเดียว ถ้าคิดว่าเจ้าของหลง เจ้าของลืมเนี่ย ก็สิบ่ได้ย่างดอก สินั่งอยู่บ่อนเก่าแจ้งๆ อันนี้บ่ได้คิดว่าเจ้าของหลงนะ คิดว่าจื่ออยู่ ก็ย่างไป สุดท้ายบ่แม่น โอ้ มารอบนี้บ่มีหยังทุกคนเด้ โอ้ บ่จักแนว เฮ็ดหยังก็บ่เป็น ไปเลาะแต่บ่อนเก่า อีกอย่างก็นายพรานเพิ่นก็ไปแต่เพิ่นนะ ผู้เพิ่นรู้จักก็ได้ มันบ่ได้ไปนำกัน เอ้า มีแต่ว่าโอกาสหน้าทุกคน แก้มือใหม่ เพราะว่าทีมงานเพิ่นมาก็บ่ได้มานะ นายพรานกะปูมาก็พอจะได้กินนะ แต่ว่ามันก็บ่ได้ง่ายนะทุกคน คือว่าแหละ อย่างที่บ่จักป่าบ่จักทางนี่ เอ้า ฮะ โอ้ มารอบนี้บ่ผู้ยนต์แบบเมื่อยนะ แบบบ่อยากไปซะเลย แบบ โอ้ มันบ่ปวดในใจนะ โลโลเลเล จักสิเฮ็ดได้ ถ่ายคลิปก็บ่เป็น เดี๋ยวจักสิให้เอฟซีเบิ่งหยัง โอ้ เอ้า อย่ามันทุกคนเด้อ ผิดพลาดประการใดขอโทษขออภัยหลายนะ มีแต่ว่ายามดียามบ่ดีนั่นแหละ ไปยามใดก็เป็นตาเบิ่งแหน่ บ่เป็นตาเบิ่งแหน่ มีแต่ว่าติดตามลุ้นนำกันไปทุกคน กลับกลับกลับบัด กลับ กลับกลับบัด โอ้ นายพรานโนพกเพิ่นไปซอยรถ อัน ลาวเมานะ ลาวเมาเห็นรถล้ม เอา เปลี่ยนเลขก่อน เออ โอ้ ปืนขัดหลังตลอด พรานโนพกก็ได้ คักนะ เอา โอ้ สี่ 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 เอา สี่ หาเกิบบ่เห็นบาทนี่ พอดอก พาเขาเจ๊ โอ้ เอาเลย ซื้อเกลือ โอ้ ซื้อเกลือก็เมาบาดนี่ เมาจนเกลือมาจ้างทงใหญ่ ซื้อเกลือไปให้นะเบิ่งนี่ แน่ เย็กเลยบาดนี่ เย็กเลยบาดนี่ผู้เดียว โอ้ เอา โอ้ โอ้ ค่ำแล้วทุกคน ไปนอนฮอดเฮือนอยู่ตอนนี้ ทางก็บ่ได้แม่นทางง่ายๆ เลย คุณดู ทหารเฮาก็ย่าง ขึ้นรถบ่ไหวเพิ่นว่า ดึงกระด้างอยู่ ไป เป็นไดหุ้ย เมื่อยบ่ ขึ้นบ่รถนี่ โอ้ ขี่รถกระโตน โอ้ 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 ทางนี่ โอ้ ขนาด นั่งบ่ระวังขาสุกกว่านี้หักเลยนี่ โอ้ ค่ำแล้ว ค่ำแล้ว ตารถก็บ่ทันได้เปิด โอ้ สิเปิดไฟเบิ่งละบาดนี่ เบิ่ง สิเบิ่งตารถตาแต่งนี่ โอ้ ตัวเทิงเด้ซะ ห้อยไปปะกันเลย ว่าหยัง เลข 3 เลย เอาตาหน้าบ่ได้เปิดบ่ หรือว่านำกันนี่ อะไร นั่นบ่ ตาหน้ามันเล็งเองบ่ โอ้ นั่นเนาะ คือหุง โอ้ บ่หุงเนาะ ตาหน้าเนี่ยบ่หุงแฮง บ่คือตาหลัง บ่คือตาอันอยู่ตีนนี่ ตาแต่งเนี่ยหุงกว่า โอ้ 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 คักคักคักเลยเนี่ย ตาจี โอ้ โอ้ ทางขึ้นภูนี่ สมกับชื่อว่าทางขึ้นภูอีหลี คึกค่ำ อ้าว มืดคักละบาดนี้ บ่ทันฮอดอยู่ คนเอ้ย ฟ้าก็แมบเหลือมมามาบมามาบ โอ้ มาเฮ็ดใส่ซะเด้ มันยามกลับนี่เนาะ เอ้า ทุกคนเอ้ย คลิปนี้ก็บ่มีหยังหลายทุกคน มีแต่ว่าจบคลิปส่ำนี้ก่อนทุกคนเอ้ย ผิดพลาดประการใดขอโทษขออภัยหลายเด้อ แต่ว่าโอกาสหน้าพบกันใหม่ทุกคน โอ้ ขอบใจผู้ที่ติดตามรับชมนะ